Dear students, this is the opening video of the channel. Let's sing our national anthem. जनगण मन अधिनायक जय हे भारत भाग्य विधाता पंजाब सिंधु गुजरात मराठा द्राविड़ उत्कल बंग विंध्य हिमाचल जमुना गंगा उच्छल जलधि तरंग तब शुभ नामे जागी तब शुभ आशीष मागी गाही तब जय गाथा जनगण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे जय हिंद। অসমৰ জাতীয় সংগীত গাওঁ আহা। ও মোৰ আপোনাৰ দেশ, ও মোৰ চিকুনি দেশ, এনেখন সুবলা এনেখন সুফলা এনেখন মৰমৰ দেশ। ও মোৰ হুৰিয়া মাত, অসমৰ সুৱদি মাত, পৃথিৱীৰ কতো বিচাৰি জনমটো নোপোৱা কৰিলেও পাত। অ মোৰ উপজা ঠাই, অ মোৰ অসমী আই, চাই লওঁ তোমাৰ মুখনি এবাৰ হেঁপাহ মোৰ পলোৱা নাই।